Hi friends, this is Kiran. Welcome to Mobile Tech in Telugu channel. Friends, ఇవాల్టి వీడియోలో మీకు ఈ JBL బ్లూటూత్ స్పీకర్ అనేది అన్బాక్సింగ్ అండ్ రివ్యూ చేయడం జరిగింది ఫ్రెండ్స్. సో ఈ బ్లూటూత్ స్పీకర్ నేను 1700 రూపీస్ కి అయితే నేను అమెజాన్ లో పర్చేస్ చేయడం జరిగింది. ఒకవేళ మీరు దీన్ని పర్చేస్ చేయాలనుకుంటే కింద డిస్క్రిప్షన్ లో మీకు ఈ ప్రొడక్ట్ యొక్క లింక్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. సో అక్కడ నుంచి మీరు చెక్ చేసి కొనుక్కోవచ్చు ఫ్రెండ్స్. సో ఈ బ్లూటూత్ స్పీకర్ అనేది ఇవాల్టి వీడియోలో అన్బాక్సింగ్ చేద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, మీరు కనుక నా ఇలాంటి వీడియోస్ చూడాలి అని అనుకుంటే కింద రెడ్ కలర్ నుంచి సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి పక్కన నుంచి బెల్ ఐకాన్ క్లిక్ చేయడం ద్వారా నేను చేసే ప్రతి వీడియోని మీరు మిస్ కాకుండా చూడగలరు ఫ్రెండ్స్. ఫ్రెండ్స్, ఇవాళ వీడియోలో మీకు ఈ JBL బ్లూటూత్ స్పీకర్ అనేది అన్బాక్సింగ్ అండ్ రివ్యూ చేయడం జరిగింది ఫ్రెండ్స్. సో దీన్ని నేను 1700కి పర్చేస్ చేయడం జరిగింది ఫ్రెండ్స్. సో మీరు కనుక దీన్ని పర్చేస్ చేయాలనుకుంటే డిస్క్రిప్షన్ మరియు కామెంట్లో లింక్ ఇవ్వడం జరిగింది. సో అక్కడ నుంచి మీరు ఈ JBL బ్లూటూత్ స్పీకర్ అని అయితే బుక్ చేయొచ్చు ఫ్రెండ్స్. సో ఫ్రెండ్స్, దీనికి ఇంకా అన్బాక్సింగ్ చేద్దాం ఫ్రెండ్స్. సో దీన్ని బయట తీద్దాం ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్ JBL బ్లూటూత్ స్పీకర్. సో ఇక్కడ చూస్తే మీకు స్టార్టింగ్లో బ్లూటూత్ స్పీకర్ అనేది అదే బ్లూటూత్ సింబల్ అనేది కనిపిస్తుంది ఫ్రెండ్స్. సో నెక్స్ట్ వచ్చేసి బ్యాటరీ సింబల్ అనేది కనిపిస్తుంది ఫ్రెండ్స్. సో నెక్స్ట్ వచ్చేసి మైక్ సింబల్ అనేది కనబడుతుంది ఫ్రెండ్స్. సో ఇక్కడ చూస్తే గో అని కనిపించి ఇక్కడ JBL లోగో అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. అలాగే రైట్ చూస్తే మనకి ఇక్కడ ఆక్స్ కేబుల్ బ్లూటూత్ అలాగే కింద చూస్తే పోర్టబుల్ బ్లూటూత్ స్పీకర్ అని కనిపిస్తుంది ఫ్రెండ్స్. సో అలాగే నెక్స్ట్ వస్తే ఇక్కడ కూడా సేమ్ స్పెక్స్ అనేది ఇక్కడ ఇవ్వడం జరిగింది ఫ్రెండ్స్. సో ఇక్కడ కొంచెం ఎక్స్ట్రా రాశారు ఫ్రెండ్స్. సో 5 hours ప్లే టైం అని స్పీకర్ ఫోన్స్ అనేది ఇవ్వండి ఫ్రెండ్స్. నెక్స్ట్ తిప్పితే ఇక్కడ మీకు ఒక పిన్ లాగా ఇవ్వడం జరిగింది ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్. సో క్విక్గా దీన్ని ఓపెన్ చేద్దాం ఫ్రెండ్స్. సో ఓపెన్ చేస్తే ఇది ఫ్రెండ్స్. సో బాక్స్ పక్కన పెడదాం ఫ్రెండ్స్. సో ముందుగా చూస్తే మనకి JBL స్పీకర్ అనేది ఇలా ఉంది ఫ్రెండ్స్. సో బిల్డ్ క్వాలిటీ చూస్తే మనం సూపర్, చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. బిల్డ్ క్వాలిటీ విషయానికి వస్తే చాలా అంటే చాలా బాగుంది. ఇక్కడ చూస్తే మనకి రబ్బర్ ఫినిష్ అనేది ఇచ్చినట్టున్నారు. సో అందువల్ల చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. చాలా స్మూత్గా నైస్గా ఉంది ఫ్రెండ్స్. సో ఫ్రంట్ చూస్తే మనకి మెస్ అనేది ఇవ్వడం ఫ్రెండ్స్. ఇక్కడైతే స్పీకర్ ఉంటుంది కావచ్చు. ఇక్కడ నుంచి మనకి ఆడియో అవుట్పుట్ అనేది రావడం జరుగుతుంది ఫ్రెండ్స్. సో ఇక్కడ చూస్తే JBL అని. సో ఫ్రెండ్స్, ఫ్రంట్ చూసినట్లయితే మీకు బ్లూ కలర్ లైట్ అలాగే JBL లోగో అలాగే మెస్ అనేది కనిపిస్తుంది ఫ్రెండ్స్. సో టాప్లో చూసినట్లయితే పవర్ బటన్, బ్లూటూత్ బటన్, వాయిస్ వాల్యూమ్ డౌన్ అండ్ అప్ బటన్ అలాగే వాయిస్ రిసీవ్ కాల్స్ బటన్ మీకు కనిపిస్తాయి ఫ్రెండ్స్. సో బ్యాక్ సైడ్ చూస్తే మీకు JBL లోగో మాత్రమే కనిపిస్తుంది ఫ్రెండ్స్. సైడ్ కనుక మీకు చూస్తే ఆక్స్, పవర్ బటన్ అలాగే మైక్ మాత్రమే కనిపిస్తాయి ఫ్రెండ్స్. సో లెఫ్ట్ సైడ్ చూస్తే మీరు ఒక ట్యాగ్ పెట్టుకోవడానికి మాత్రం ఒక హోల్ కనిపిస్తుంది ఫ్రెండ్స్. సో ఇక్కడ నుంచి మీరు ఈ స్పీకర్కి హోల్ ట్యాగ్ అనేది చేసుకోవచ్చు ఫ్రెండ్స్. ఒక బాక్స్ అనేది ఎక్స్ట్రా రావాలి ఫ్రెండ్స్. దీంట్లో ఏమున్నాయో మనం చూద్దాం ఫ్రెండ్స్. చూస్తే మనకి ఇక్కడ పేపర్ వర్క్ అనేది ఇవ్వడం జరిగింది ఫ్రెండ్స్. సో బాక్స్లో ఇంకేమీ లేవు ఫ్రెండ్స్. సో ఇక్కడ చూస్తే మనకి పేపర్ వర్క్ చూస్తే మనకి ఇక్కడ JBL గో అని ఉంది. అలాగే ఈ పక్క చూస్తే USB కేబుల్ అలాగే ఎలా సెటప్ చేయొచ్చు అనేది అన్నీ ఇక్కడ మనకి ఇవ్వడం జరిగింది. ఇది చూస్తే మనకి ఇంకా ఒక కేబుల్ అనేది రావడం జరుగుతుంది. ఇది వచ్చేసి USB పోర్ట్ ఫ్రెండ్స్. ఛార్జింగ్ అనేది చేయడానికి ఉపయోగపడుతుంది ఫ్రెండ్స్. సో దీని ద్వారా మనం ఛార్జింగ్ అనేది బ్లూటూత్ స్పీకర్ అనేది ఎక్కించడానికి ఉపయోగపడుతుంది ఫ్రెండ్స్ ఈ USB పోర్ట్. సో అలాగే ఇది ఫ్రెండ్స్ మనకి బాక్స్లో వచ్చిన. సో ఫ్రెండ్స్, మీరు ఈ బ్లూటూత్ని కనెక్ట్ చేయడానికి పైన పవర్ బటన్ ఉంది కదా ఫ్రెండ్స్, దీని పవర్ బటన్ ఫ్రెండ్స్. సో పవర్ బటన్ ఒకసారి ట్యాప్ చేయండి ఫ్రెండ్స్. ట్యాప్ చేస్తే మీకు లైట్ అనేది వెలుగుతుంది. సో ఇక్కడ లైట్ అనేది వెలిగింది అంటే మనకి బ్లూటూత్ అనేది ఆన్ అయింది ఫ్రెండ్స్. సో ఇప్పుడు మీకు బ్లూటూత్ సిమ్ ఉంది కదా, ఒకసారి టచ్ చేయండి ఫ్రెండ్స్. టచ్ చేస్తే ఈ బ్లింక్ అనేది అవడం జరుగుతుంది ఫ్రెండ్స్. సో ఇప్పుడు మీ మొబైల్ అనేది ఓపెన్ చేయండి ఫ్రెండ్స్. సో ఓపెన్ చేసిన తర్వాత బ్లూటూత్ అనేది ఎనేబుల్ చేయండి ఫ్రెండ్స్. సో బ్లూటూత్ ఎనేబుల్ చేసిన తర్వాత అక్కడ మీకు JBL గో అని కనిపిస్తుంది కదా. సో ఈ JBL గో అని క్లిక్ చేసి మీ పేరైనింగ్ అనేది చేసుకోవాలి ఫ్రెండ్స్. సో ఇక్కడ కనెక్టర్ అని వచ్చింది. కనెక్టర్ వచ్చిన తర్వాత ఒక సాంగ్ అనేది ప్లే చేస్తాను.
మాటలకైనా నన్ను ఊరుకోబెట్టడు. ఫ్రెండ్స్ ఈ బ్లూటూత్ అయితే చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. సో మన వాయిస్ మనకి కాల్స్ వచ్చినట్టు మాట్లాడుకోవడానికి, అలాగే ఛార్జింగ్ బ్యాకప్ అయితే మాత్రం 5 hours అనేది కాస్తుంది ఫ్రెండ్స్ స్టాండ్ బై టైం అయితే. అలాగే ఈ క్వాలిటీ విషయానికి మాట్లాడుకుంటే క్వాలిటీ అయితే చాలా అంటే చాలా బాగుంది ఫ్రెండ్స్. సో ఈ JBL స్పీకర్ యొక్క క్వాలిటీ బేస్ అయితే యావరేజ్ ఉంది కానీ ఫ్రెండ్స్ క్వాలిటీ అయితే సూపర్గా ఉంది. అలాగే ఇక్కడ నుంచి మనం సౌండ్ అనేది ఇక్కడ నుంచి మనం కంట్రోల్ అయితే చేసుకోవచ్చు. అలాగే పవర్ నెంబర్ అయితే ఇక్కడ ఇవ్వడం జరిగింది. సో కాల్స్ కూడా ఇక్కడ నుంచే మనం ఈ స్పీకర్ నుంచి అలా మాట్లాడుకోవచ్చు. సో ఈ ఫీచర్ అయితే మనకి చాలా బాగుంది. అదేగాక JBL అంటే మంచి కంపెనీ కూడా ఫ్రెండ్స్. సో వీటన్నిటిని మీరు దృష్టిలో పెట్టుకొని మీరు కనుక ఈ JBL స్పీకర్ కొనాలి అనుకుంటే కొనుక్కోవచ్చు ఫ్రెండ్స్. సో మంచి స్పీకర్ అని అయితే నేను సజెషన్ చేస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.